জানাইরাম আমরার ভিডিও দেখার লাগি। আমরা আছি এখন সিলেট নগরীর ভিতরে, পবিত্র মাহে রমজান মাসর আজকে অবস্থা আমরা সিলেট নগরী থাকি আপনারারে দেখাইরাম। আমরা এখন আছি শিবগঞ্জ এলাকা। আমরা ওখান থাকি লাইভ শুরু করছি, আশা করি আপনারার ভালা লাগবো। পশ্চিম শিবগঞ্জ। আপনারা দেখউক্কা রমজান মাসর দিনর অবস্থা এবং দিনো মানষে রোজা রাখিয়া শহরো কোন অবস্থা বাস করে, আপনারা রাস্তার দৃশ্য দেখলে আপনারা বুঝতা পারবা। আমরা পশ্চিম শিবগঞ্জ থাকি এই ভিডিওটা শুরু করছি। যতটুকু সম্ভব হয় আপনারারে দেখানির চেষ্টা করমু। আপনারা অনেক ভাই বন্ধু প্রবাসো আছইন দীর্ঘদিন থাকি, হয়তো রমজান মাসর এরকম দৃশ্য আপনারা দেখছইন না, যার ফলে আমরা আজকে দেখানির চেষ্টা করি আর কি। আমরা আছি এখন মীরা বাজার, আপনারা দেখরা মীরা বাজার এলাকা। সিলেট নগরী দেখিয়া আপনারার কিলা লাগে, আপনারা কমেন্ট করউক্কা, কমেন্ট করলে অবশ্যই আমরার ভালা লাগবো। আজকে রমজান মাসর সিলেট আমরা আপনারারে দেখানির চেষ্টা করি আর। আমরা এখন আছি নাইয়রপুল, নাইয়রপুল পয়েন্ট পারাইয়া যাইরাম। আপনারা দেখরা নাইয়রপুল পয়েন্ট। না, সোজা যাও। অবস্থা দেখো। ঠান্ডার সময় নামো না, নামো। আমরা নাইয়রপুল পয়েন্ট ফালাইয়া এখন আমরা সুবানীঘাট পয়েন্ট ফালাইয়া যাচ্ছি। আপনারা দেখরা সিলেট রোজভিউ হোটেল, উপসর পয়েন্ট। আমরা উপসর পয়েন্টো আছি এখন। এটা হলো রোজভিউ হোটেল। সিলেটের রাস্তাঘাট। আমরা মেন্দিবাগ পয়েন্ট, মেন্দিবাগ পয়েন্ট, জালালাবাদ গ্যাস অফিস। সুরমা নদীর উপরে শাহপরান ব্রিজ। আমরা কিছু সময় ভিতরে যাইমুগি দক্ষিণ সুরমা, সুরমা নদী। আমরা ব্রিজ বারাইলাম, দক্ষিণ সুরমাত আইছি। কদমতলী পয়েন্ট অইয়া যাইমু আমরা। আমরা আছি কদমতলী পয়েন্ট। হুমায়ুন চত্বর। দক্ষিণ সুরমা হুমায়ুন চত্বর আমরা আছি। হুমায়ুন রশিদ চত্বর। আবার এটা সাইড করবো। প্রিয় ভিউয়ার্স, আপনারা দেখরা যে আমরা এখন হুমায়ুন রশিদ চত্বর আছি, কদমতলী রাস্তার মুখ। আশা করি এই লাইভটা আপনারার গেছে ভালা লাগছে, ভালা লাগাটাও কিন্তু আমরার গেছে সার্থকতা। আমরা আপনারারে চেষ্টা করি সবসময় কিছু কিছু দৃশ্য, আমরা সিলেটর রমজান মাসর দৃশ্য, বর্তমান অবস্থা এবং পরিস্থিতি দেখানির লাগি। আমরা চেষ্টা করছি আজকে একটা ছোট্ট ভিডিওতে দেখানির লাগি। কিছুটা সুস্থ থাকুকা। ফেঞ্চুগঞ্জ রোড।